بسم الله الرحمن الرحيم. އާދެ، އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނަށް ކިޔާދޭން މިއުޅެނީ ވާހަކައެއް. މަރިޔަމްގެފާނާ ޒަކަރިއްޔާގެފާނުގެ ވާހަކަ. އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ގިނައިން މި ވާހަކަތައް ވާނެ އަޑުއަހާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަކަރިއްޔާގެފާނުގެ ބެއްލެވުމުގެ ދަށުގަ މަރިޔަމްގެފާނު ތަރުބިޔަތުކޮށް، އެކަމަނާ އެ ރަނގަޅު އިސްލާމީ ތަރުބިޔަތެއް ދިނުމަށް ހަވާލު ކުރެއްވި. ކީރިތި ޤުރުއާނުގެ އާލު ޢިމްރާން ސޫރަތުގަ މި ވާހަކަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޒިކުރު ކުރައްވާފަ. ކޮންމެއަކަސް މަރިޔަމްގެފާނަކީ ތުއްޕުޅު އިރުއްސުރެން ވެސް ކުޅިވަރާ މަޖަލާ ދުނިޔޭގެ އެހެން ކަންތައްތަކުން ދުރުހެލިވެ، ހަމައެކަނި ﷲއަށް އަޅުކަން ކުރުމަށްޓަކާ މިސްކިތްކޮޅުގަ މިޙްރާބުގަ އިންނެވި ބޭކަނބަލެއް. ކޮންމެ ފަހަރަކު ޒަކަރިއްޔާގެފާނު އެކަމަނާގެ ޙާލު ބެއްލެވުމަށް މިޙްރާބަށް ވަދެވަޑައިގަންނަވާ އިރު، މި ފެންނަނީ މޭވާތައް އެކަމަނާގެ އަރިހުގަ ވާތަން. އާއްމުކޮށް ފިނި މޫސުމުގަ ނޫނީ ނުލިބޭނެ މޭވާތައް ހޫނު މޫސުމުގެ ދުވަސްވަރުވެސް އެކަމަނާ ފަރިއްކުޅުވާތަން. އެހެންވެ، ޒަކަރިއްޔާގެފާނު އެކަމާ ހައިރާންވެ ވަޑައިގެން މި ސުވާލު ކުރައްވަނީ، أنى لك هذا؟ ކަމަނާއަށް މިތަކެތި ލިބުނީ ކިހިނެއް ހެއްޔޭ؟ އެވަގުތު މަރިޔަމްގެފާނު މި ދަންނަވަނީ، ތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަމަނާޔަށް ދެއްވާ ރިޒުގެއް، ތިމަން ކަމަނާޔަށް ޚާއްޞަ ކުރައްވާ އެ އިލާހު ދެއްވާފައިވާ ކަރާމާތްތެރި ކަމެކޭ. އާދެ، އެވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތް ކުރައްވާ މަތިވެރި ކުރެއްވި ނަބިއްޔެއް ޒަކަރިއްޔާގެފާނުގެ ހިތްޕުޅުގަ ޝައުގުވެރިކަން އުފެދިގެން ދަނީ. އެކަލޭގެފާނު އުމުރުން ދުވަސްވެ ގައިބާރު ދެރަވެފަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެކަލޭގެފާނު ދުޢާ ދަންނަވަނީ. ﷲ ވަޙީ ކުރައްވަނީ، هنالك دعا زكريا ربه. އެވަގުތު ޒަކަރިއްޔާގެފާނު ﷲއަށް ދުޢާ ކުރެއްވިއޭ. ކޮން ކަމަކަށްތޯ؟ ދަރިކަލެއް އެކަލޭގެފާނަށް ދެއްވުމަށްޓަކާ. ލޮބުވެތި އަޚުންނޭ، މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ވަރަށް ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބިގެން ދޭ. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭ ވަރަށް މުހިންމު ކަމެއް އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. ކޮން ކަމެއްތޯ؟ އާދެ، ތިމާ ނޫން އެހެން މީހަކަށް ނިޢުމަތެއް ލިބޭ ތަން ތިމަންނައަށް ފެންނަ ވަގުތު އެކަމާ ހަސަދަވެރި ނުވުން. ތިމާޔަށް އެފަދަ ނިޢުމަތެއް ދެއްވުމަށް އެދި ﷲއަށް ދުޢާ ކުރުމުގެ މުހިންމުކަން. އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔަކަށް ނުވަތަ ތިމާގެ މީހަކަށް ނިޢުމަތެއް ލިބުނީމަ، އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް އެކަމާ ހަސަދަވެރި ވެވޭ ގޮތް ވަނީ. އެކަމާ ނުނިޔަތް ލެވޭ ގޮތް ވަނީ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި މީހުންނަށް ދެއްވާނީ އެކި ނިޢުމަތް. އަޅުގަނޑުމެންނަށް އޮތީ އަޅުގަނޑުމެން އެކަމެއް ބޭނުން ކަމަށް ވާނަމަ، ﷲގެ ޙަޟްރަތުގަ ދުޢާ ކުރުން. ﷲ އެ ނިޢުމަތް ދެއްވި މީހާޔާ މެދު ހަސަދަވެރިވެ، އެ މީހާގެ ކިބައިން އެ ނިޢުމަތް ފިލާ ދިޔުން އެދުމެއް ނޫން. އެހެންވީމަ، ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމަށް ވެސް މަރިޔަމްގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަޔާ ޚިލާފު ގޮތަކަށް މޭވާ ފަރިއްކުޅުވުމުގެ ނިޢުމަތް ދެއްވި ތަން ފެނިވަޑައިގެންނެވުމުން، އެކަލޭގެފާނު ވެސް އެކަމަށް ހަސަދަވެރިވެވަޑައިގަތުމުގެ ބަދަލުގަ ﷲގެ ޙަޟްރަތުގަ އެކަލޭގެފާނު ވެސް ދުޢާ ކުރައްވަނީ އެކަލޭގެފާނު ބޭނުންވާ އެއްޗަކަށް. އެހެންވީމަ، މީ އަޅުގަނޑުމެން މި ވާހަކައިން ލިބިގަންނަން ޖެހޭ ޢިބްރަތް. އެހެން މީހުންނަށް ހަސަދަ ނުލާ، އެހެން މީހުންނަށް ނުނިޔަތް ނުލާ، އަޅުގަނޑުމެން ބޭނުންވާ ނިޢުމަތެއް ހޯދުމަށް ހަމައެކަނި ﷲގެ ޙަޟްރަތުގަ ދެއަތް އުފުލާ ދުޢާކޮށް، އެކަމަށް ގަދައަޅާ މަސައްކަތްކުރުން. މީ މުސްލިމުން ވާންޖެހޭނެ ގޮތަކީ، މީ ހިތް ސާފުވުމަކީ. އޭރުން އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ކާމިޔާބާ ފަލާޙު ލިބޭނެ.